సంభృతం. ఆ, దట్స్ వై హరే ఐ కమ్ బ్యాక్. కృష్ణ భక్తులందరికీ ఓకే. క్లాస్ రికార్డింగ్ స్టార్ట్ చేశాను. ఆ, ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్ లో భక్తి రసామృత సింధు 5వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ కృష్ణ హరే హరే కృష్ణ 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 హరే హరే హరే, హరే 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 రామ హరే హరే రామ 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 హరే హరే హరే. హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే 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 రామ రామ హరే హరే రామ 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 హరే హరే హరే. హరే. హరే కృష్ణ అందరికి. సో హరే నిన్న కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, నిన్న మనం పూర్తి చేసింది ముక్తి కంటే భక్తి ఎంత విశిష్టమో 4వ అధ్యాయంలో చూసాము చాలా వివరంగా ఎన్నో ఉదాహరణలతో. ఈరోజు 5వ అధ్యాయంలో భక్తియుక్త సేవ యొక్క పవిత్రత అని చూద్దాం. చూడబోయే ముందు ఒక చిన్న ప్రశ్న. నిన్న మొన్న జరిగిన క్లాసెస్లో భక్తి కంటే ముక్తి విశిష్టం అనే విషయంలో మనం కొన్ని విషయాలు ఎగ్జాంపుల్స్ చూసాం. ఎవరెవరి ఎగ్జాంపుల్స్ చూసామో జస్ట్ మీకు గుర్తున్నంత వరకు చాట్ బాక్స్లో పెట్టండి. మీకు అంటే మొత్తం చెప్పక్కర్లేదు, కొంతమందిని చెప్పారు ఈ విషయాల గురించి. వాళ్ళు ఏ రకంగా భాగవతంలో ఇంకా ఇతర గ్రంథాల్లో వాళ్ళు భక్తి కంటే ముక్తి ఎంత విశిష్టం అని వాళ్ళు ఎలా అనుకుంటున్నారో ఆ భావాలను కొన్ని ఎగ్జాంపుల్స్లో కొంతమంది భక్తులు వ్యక్తం చేసిన విషయం మనం చూసాం. కాబట్టి ఆ భక్తులు ఎవరో మీకు కొన్ని గుర్తుంటే చాట్ బాక్స్లో పెట్టండి. హరే కృష్ణ. నా భక్తియుక్త ఈ భక్తి యొక్క పవిత్రత ఏమిటో ఈ అధ్యాయంలో చెప్తున్నారు. అదేమిటో చూద్దాం. ఇప్పటి వరకు మరి రూప గోస్వామి మనకు ఏ అంశాలను చెప్పారో, అంటే అసలు ఈ భక్తి రసామృత సింధు అనేది ఒక సైన్స్ లాంటిది. ఎందుకు అంటే ఇప్పుడు భక్తి ఆటోమేటిక్గా వచ్చే అదృష్టవంతులు పూర్వజన్మ సుకృతం వల్ల వాళ్ళు పుట్టుకతోనే భక్తులుగా ఉండే వాళ్ళు కొంతమంది ఉండొచ్చు. కానీ అలాంటి భక్తి లేని వాళ్ళు చాలా మందే ఉంటున్నాం. కాబట్టి ఇలా ఆ భక్తిలో లేనప్పుడు ఆ భక్తి మార్గంలో ఉండాలి, ఆ భక్తి రసామృతం ఏమిటో మనం కూడా తెలుసుకోవాలి అనేటటువంటి ఉత్సాహం ఉన్నవాళ్ళు, అనేటటువంటి శ్రద్ధ ఉన్నవాళ్ళు ఏ రకంగా ఈ భక్తిని పెంపొందించుకోవచ్చు అనేది ఒక స్టెప్ బై స్టెప్ ఈయన ఒక ఏమంటారు మన ఇంగ్లీష్లో ఒక థియరీ లాగా, అంటే ఒక పద్ధతిలో చెప్పారు. ఒకవేళ మీకు అలా స్వతహాగానే భక్తి భావం లేకపోతే మీరు ఆ భక్తిని పెంపొందించుకోవచ్చు. ఎలాగూ అంటే ఈ
మార్గంలో వెళ్తూ ఇలాంటి అని మనకి ఈ మెట్లన్నీ చెప్పారనమాట. ఏ రకంగా ఒక్కొక్క మెట్టు ఎక్కుతూ మనం ఆ భక్తిలోకి దిగవచ్చు అనే విషయాన్ని ఈ రూప గోస్వామి అందరికీ మరి చాలా మందికి ఉపయోగపడే విషయం ఇది. ఎందుకు అంటే ఆ భక్తిని పెంపొందించుకునే మార్గం ఏమిటో సూచించారు కాబట్టి ఆయన ఇంతవరకు చెప్పినటువంటి అంశాలు ఏమిటి అంటే ఇక్కడ మళ్ళీ వాటిని సూక్ష్మంగా సంగ్రహించారనమాట బ్రీఫ్గా. ఏమిటి అంటే మనం మామూలుగా ఏదో ఒక లక్ష్యం అనేది లేకుండా మరి మనం ఏదో ప్రగతి సాధించాలి ఈ ఆధ్యాత్మికతలో భక్తిలో అనుకుంటే కష్టం అంటున్నారు. కాబట్టి ఒక అంటే ఈ భక్తి అనేది మరి అన్ని రకాల భౌతిక సేవలన్నిటికీ కూడా అతీతమైనది ఈ భక్తి భావం అనేది. కాబట్టి భాగవతంలో ఏం చెప్పారట, భక్తి అనేది దివ్యమైనది, కారణం లేనిది. మనకందుకే భాగవతంలో 1.2.6లో అహైతుకం అప్రతిహతం అంటారు. అంటే అహైతుకం అంటే కారణం లేనిది, మరి అప్రతిహత అంటే కంటిన్యూస్, అడ్డంకు లేకుండా, అంటే ఎప్పుడూ సాగిపోయేది. ఏదో ఒకరోజు భక్తి మర్నాడు మళ్ళీ లేకుండా కాదు, వాళ్ళు ఎప్పుడు భక్తి భావంలో అలా నిరాటంకంగా సాగిపోతూ ఉంటారు. అందుకని అది భక్తి అంటే అట్లా దివ్యమైనది, కారణం లేనిది, ఎప్పుడు అలా నిరాటంకంగా సాగిపోయేది అని చెప్పి భాగవతం చెప్తుంది భక్తిని గురించి. అంటే ఎలా ఉండాలి భక్తి అనేది. సో ఇది మరి భౌతిక పరిస్థితులు ఎలాంటివైనా దానికి అది ఈ భక్తి భావానికి అవి అడ్డంకులు కావు, అవరోధాలు కావు. కాబట్టి మరి ఎలాంటి విచక్షణ లేకుండా అది అందరికీ కూడా అందుబాటులో ఉన్న విషయం ఈ భక్తి అనేది. మరి దానికి మరి ధనికుడని పేదవాడని లేదు, తెలివిగల వాళ్ళు తెలివి తక్కువ వాళ్ళని లేదు, ఏ భేదము లేదు. ఈ భక్తి భావాన్ని అలవర్చుకోవటానికి ఎవరైనా అర్హులే అని చెప్పి చెప్తున్నారు. సో ఇక్కడ సో ఏమిటి అంటే దివ్యమైనది, మరి కారణం లేకుండా, అంటే ఏదో భక్తి భావం ఉంటే మనకు అదొస్తుంది ఇదొస్తుంది భగవద్ అనుగ్రహం వస్తుంది, ఈ రీజన్తో భక్తిని పెంపొందించుకోవడం కాదు. ఈ కారణంతో ఎందుకు పెంపొందించుకుంటున్నాం అంటే ఆ భక్తిలో ఉన్న దివ్యత్వాన్ని మనం, ఆ ఆనందాన్ని మనం అనుభవించడానికి ఆ భక్తి రసామృతం అనేది ఎంత తీయనైనది, ఎంత శుద్ధమైనది, ఎంత పవిత్రమైనది. ఆ పవిత్రమైన భక్తి అనేటటువంటి ఆ రసామృతంలో ఉన్న ఆనందం అలా ఉంటుందని మనం ఎంతగానో ఇక్కడ మనకి ఇంతకు ముందు కూడా వివరించారు. సో దానికోసం ఆ భక్తి భావాన్ని పెంచుకోవడం, వేరే కారణం అంటే స్వార్థ కారణాలతో కాకుండా అని. ఇక భగవంతుణ్ణి కంప్లీట్గా శుద్ధమైన మనస్తత్వంతో ఆయన యొక్క పవిత్రతను, దివ్యత్వాన్ని మనం తెలుసుకుని అందులో ఉన్న ఆనందాన్ని చవిచూడటం అనేది భక్తి భావం. మధ్యయుగాల్లో ఇది చైతన్య మహాప్రభు మరి 15వ ఆయన శతాబ్దంలో అవతరించడం జరిగింది. ఆయన సహచరుడైన నిత్యానంద ప్రభు, మరి ఆయన బలరామ అవతారం అని చెప్తారు. ఆయన అంతర్ధానం అయిన తర్వాత, అంటే నిత్యానంద ప్రభు తన శరీరాన్ని వదిలిన తర్వాత ఆ నిత్యానందుడు వంశీకులం అని చెప్పుకునే వాళ్ళు కొంతమంది ప్రారంభమయ్యారట, గోస్వాములు అని చెప్పేసి. అయితే ఆ గోస్వాములు అంటే మరి ఇంద్రియాలను జయించిన వాళ్ళు అంటే అర్థం ఏమిటి, ఎంతో నియమ నిబంధనలతో ఉంటున్న వాళ్ళు, అంటే ఎలా ఉండాలి, ఆదర్శవంతంగా భక్తి మార్గానికి అనుకూలమైనటువంటి ప్రాక్టీస్లన్నీ, సాధనలన్నీ చేస్తూ అలా ఇంద్రియాలను అదుపులో పెట్టుకుని కోరికలన్నీ తగ్గించుకుని కోరికల్ని కంట్రోల్ చేయగలిగిన వాళ్ళని గోస్వాములు అంటున్నాము. అయితే కొంతమంది ఆయన యొక్క వంశస్థులు అని చెప్పేసి ఈ అర్హత ఉన్నా నిజమైన గోస్వాములు కాకపోయినా గోస్వాములు అని చెప్పుకోవడం జరిగిందట. ఆ తరువాత మరి ఈ భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు వాళ్ళు, ఆయన గౌడీయ వైష్ణవ సంప్రదాయం యొక్క గురువు మన ప్రభుపాదలకు, భక్తి వేదాంత స్వామి ప్రభుపాదకు ఆయన గురు ఈ భక్తి సిద్ధాంత సరస్వతి ఠాకూర్. ఆయన అవతరించిన తర్వాత ఆ అభిప్రాయాన్ని ఆయన పూర్తిగా ఖండించి నిర్మూలించారు. అభిప్రాయం అనేది అందరిలో నుంచి అది నిజం కాదు కాబట్టి, ఆయన వంశస్థులు అని చెప్పుకుంటూ చాలా మంది ఇలా అంటున్నారు కాబట్టి
గోస్వాములమని, అది కరెక్ట్ కాదు అని చెప్పేసి ఆయన దాన్ని నిర్మూలించడం జరిగింది. దానివల్ల చాలా తీవ్రమైన ఘర్షణ గూడా జరిగింది. మరి వాళ్ళు గూడా ఊరుకోరు గదా! ఇటువంటి వాళ్ళు. సో, అయినా సరే ఆ ఘర్షణ తర్వాత చివరికి ఆయన విజయాన్ని సాధించి, ఇలా కృత్రిమంగా మేము గోస్వాములము అని చెప్పుకునే వారిని వాళ్ళు నిజమైన గోస్వాములు కాదు అని చెప్పి అందరికీ తెలిసేటట్లు చేయడం జరిగింది. అయితే ఒక ప్రత్యేకమైన హ్మ్. అంటే ఎవరి వంశం నుంచో వచ్చాం కాబట్టి మేము గోస్వాములం అనడం పద్ధతి కాదు. వాళ్ళు నిజంగా ఏ వంశం నుంచి వచ్చినా వాళ్ళు నిజమైన గోస్వాములైతే గోస్వాములవుతారు. అంతేగాని ఒక వంశం నుంచి వచ్చినంత మాత్రాన గోస్వాములు కారు అన్న విషయం ఇక్కడ మనకి రుజువు చేస్తున్నారు, చెప్తున్నారు. సో, ఆహ్, ఆ రకంగా భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు ఈ విషయంలో పూర్తి విజయాన్ని ఆయన సాధించగలిగారు. సో, దీని ఈ ఫౌండేషన్ మీదే, ఈ ప్రాతిపదిక మీదే ఎవ్వరైనా సరే గౌడీయ వైష్ణవులు కావచ్చు అంటున్నారనమాట. శుద్ధ వైష్ణవుడంటే ఎవరు? 3 గుణాలకు అతీతుడు, గుణాతీతుడు అంటున్నారు. కాబట్టి మనం భగవద్గీతలో గూడా చూసాం. శుద్ధ భక్తుడు కావాలి అంటే త్రిగుణాలకు అతీతంగా ఉండాలి అని. సో, హ్మ్. ఇప్పుడు బ్రాహ్మణులు అనంటే మరి అందరికంటే అత్యున్నత వర్ణం అని ఎందుకంటున్నాము? సత్వగుణంలో ఉన్నవాళ్ళు కాబట్టి. కానీ ఇది ఏం చెప్పారు? సత్వగుణవంతుల్ని బ్రాహ్మణులన్నారు కానీ, బ్రాహ్మణులను సత్వగుణవంతులు అనలేదు అన్న పాయింట్ ఇక్కడ మళ్ళీ భగవద్గీతలో చెప్పిందే ఇక్కడ చెప్తూ ఉన్నారు. అలా మరి భక్తి సిద్ధాంత సరస్వతి ఠాకూరు ఆయన ఈ సిద్ధాంతం మీదనే కృష్ణ చైతన్య ఉద్యమం కూడా ప్రారంభించబడింది. అందుకే మరి పాశ్చాత్య దేశాల వాళ్ళేమి బ్రాహ్మణులు కారు. కానీ వాళ్ళందరిలో చాలా మంది మరి ఈ ఆహ్, హ్మ్, ఈ పద్ధతిలో ఉంటూ బ్రాహ్మణ దీక్ష తీసుకున్న వాళ్ళు ఉన్నారు. తీసుకోకపోయినా ఈ పద్ధతిలో నడుచుకునే వాళ్ళు ఉన్నారు అని ఒక ఉదాహరణగా అది చెప్తున్నారంట. అందుకే ఈ భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ వారు చెప్పిన ఈ విషయం ఈ విషయాన్ని ఆధారం చేసుకుని పాశ్చాత్యులను గూడా మనం చేర్చుకోవడం జరిగింది. ఈ ఇస్కాన్ తత్వంలో అని చెప్పి ఇక్కడ ప్రభుపాద చెప్తున్నారు. కాబట్టి ఈ ఈ భక్తి మార్గం, ఈ భగవంతుని గురించిన తెలుసుకోవాల్సిన ఈ చైతన్యం అందరికీ జన్మ హక్కే అని చెప్పి రూప గోస్వామి గూడా చెప్పారు. అందుకే ఎన్నో ప్రామాణిక గ్రంథాల నుంచి ఆయన ఎన్నో ఉదాహరణలను మనకి చూపిస్తూ ఉన్నారు. ముఖ్యంగా పద్మ పురాణంలో ఒక శ్లోకాన్ని వర్ణించారు. ఏమని అంటే, అందులో వశిష్ఠ మహర్షి దిలీప్ మహారాజు అనే రాజుతో ఇలా అన్నారట వశిష్ఠులు. ఏమని? మహారాజా, మాఘమాసం అంటే డిసెంబర్, జనవరి నెలలను మాఘమాసం అంటూ ఉంటాం కదా మనం. ఆ మాఘమాసంలో తెల్లవారుజామున స్నానం చేసే హక్కు ఎలా అయితే ప్రతి వ్యక్తికి ఉంటుందో, భక్తి మార్గంలో ఉండడానికి కూడా ప్రతి వాడికి హక్కు ఉన్నది. ప్రతి వారికి హక్కు ఉన్నది అని చెప్పి ఆయన అనడం జరిగింది. ఈ వశిష్ఠ మహర్షే చెప్పారు. మాఘమాసంలో తెల్లవారుజామున స్నానం చేసే హక్కు ఎవరికైతే ఉంటుందో, అందరికీ ఎలా ఉంటుందో, అలాగే భక్తి సేవలో ముందుకు వెళ్ళే అవకాశం కానీ హక్కు గాని ప్రతి ఒక్కరికి ఉంటుంది. అలాగే స్కంద పురాణంలో కాశీఖండ భాగంలో, ఈ స్కంద పురాణంలో కాశీఖండ భాగం అని ఒక భాగం ఉంది. అందులో కూడా ఇంకా చాలా బలమైన ప్రమాణం కనిపిస్తోంది స్టాండర్డ్ ఈ విషయాన్ని గురించి. ఏమని అంటే, ఇప్పుడు అక్కడ మయూర ధ్వజ అనే రాజ్యంలో శూద్రుల కంటే కూడా తక్కువ వర్ణం వాళ్ళు కూడా భక్తితో మరి వాళ్ళని వైష్ణవ సంప్రదాయంలో చేర్చుకుంటున్నారు. వాళ్ళు నుదుట మరి నామాలు, చేతిలో మెడలో తులసి మాలలు అవన్నీ వేసుకుంటూ ఉన్నప్పుడు వాళ్ళని చూస్తే వాళ్ళు వైకుంఠం నుంచి వచ్చినట్లుగా కనిపిస్తుంది. మరి నిజానికి సాధారణ బ్రాహ్మణుల కంటే కూడా 1000 రెట్లు ఎక్కువ అందంగా వాళ్ళు కనిపిస్తారు అని చెప్పి ఈ స్కంద పురాణంలో కాశీఖండ భాగంలో, అంటే ఆ రోజుల్లోనే వాళ్ళు బ్రాహ్మణులు కాకపోయినా నిజమైన భక్తులు అయ్యి వాళ్ళకి ఈ భక్తి మార్గంలో ఉండటానికి ఆసక్తితో వాళ్ళు ఈ రకంగా ప్రయత్నం, సాధన చేస్తున్నారనేది మనకు అర్థం అవుతుందన్నమాట. ఆనాడే మనకి స్కంద పురాణంలో
ఇది చెప్పారు. వాళ్ళు ఈ నామాలతో, తులసి మాలలతో ఎంతో అందంగా కనిపిస్తున్నారు అని. అలాగే వైష్ణవుడైన వాళ్ళు ఆటోమేటిక్‌గా బ్రాహ్మణులు అయిపోతారు. ఎందుకు అంటే ఆ సత్వగుణం వాళ్ళకి వస్తుంది కాబట్టి. బ్రాహ్మణత్వానికి అర్హత ఏమిటి అంటే సత్వగుణం. కాబట్టి వైష్ణవత్వాన్ని గనక మనం పాటించామంటే ఆ సత్వగుణం కూడా అలవర్చుకుంటారు కాబట్టి వాళ్ళు బ్రాహ్మణులవుతారు అని చెప్తూ, ఇక్కడ సనాతన గోస్వామి అంటే రూప గోస్వామి సోదరులు ఆయన వైష్ణవులకు కరదీపిక ఒక పుస్తకం ఉంది. ఏమిటి అంటే హరిభక్తి విలాసము అని చెప్పేసి. ఆయన రాశారు ఇది సనాతన గోస్వామి. ఈ హరిభక్తి విలాసం. అది వైష్ణవులందరికీ కూడా చాలా ముఖ్యమైనటువంటి గ్రంథం. అంటే గౌడీయ వైష్ణవులందరికీ. ఈ హరిభక్తి విలాసంలో సనాతన గోస్వామి ఈ అభిప్రాయాన్ని సమర్థించారట. ఏమని? వైష్ణవ సంప్రదాయంలో ఎవరైతే మంత్రదీక్షను స్వీకరించారో వాళ్ళు తప్పకుండా బ్రాహ్మణులే అంటున్నారనమాట. సో ఈ మంత్రదీక్ష తీసుకుంటే వాళ్ళు బ్రాహ్మణులే అవుతారు అని స్పష్టంగా ఆ సనాతన గోస్వామి హరిభక్తి విలాసంలో రాయడం జరిగింది. సో ఇది కంచు గనక పాదరసంతో కలిస్తే బంగారంగా మారిపోయినట్లుగా వాళ్ళు కూడా బ్రాహ్మణులు అయిపోతారు ఈ భక్తులతో కలిసిపోతే, ఎటువంటి వారైనా అని చెప్తున్నారు. సో ఒక ప్రామాణిక ఆచార్యుడు ఈ ప్రామాణికమైన శాస్త్రాలను అనుసరించినట్లయితే ఎవరైనా కూడా మరి ఈ వైష్ణవ సంప్రదాయంలో వాళ్ళని చేర్చుకోవచ్చు. సహజంగానే వాళ్ళకి ఇక బ్రాహ్మణత్వ స్థితి వస్తుంది. కాబట్టి అర్హత ఏమిటి అంటే ఆ మార్గంలో ఉండడానికి ఒక ప్రామాణిక ఆచార్యుడు ఈ ప్రామాణిక శాస్త్రాలు అన్నిటినీ అనుసరించినప్పుడు ఆటోమేటిక్గా బ్రాహ్మణ స్థితిని తెచ్చుకోవచ్చు అంటున్నారు. మరి అలాగే ఒక గురువు గారు దొరికినంత మాత్రాన, ఒక గురువును అనుసరించినంత మాత్రానికి మన పని అయిపోయింది అనుకోవడం కూడా కరెక్ట్ కాదు అంటున్నారనమాట రూప గోస్వామి. అందుకని ఈ వైష్ణవత్వాన్ని స్వీకరించిన వాళ్ళు ఎవరైనా మరి ఆ నిధి నిబంధనలన్నిటినీ శ్రద్ధగా మరి తర్వాత కూడా పాటించాలి. ఇంకేముంది, తీసుకున్నాము ఒక గురువుని చూసుకున్నాము, మంత్రదీక్ష తీసుకున్నాము, ఇక మన పని అయిపోయింది అనుకుంటే కాదు. అక్కడి నుంచే పని ప్రారంభం అవుతుంది. ఈ శ్రద్ధగా ఆ నియమ నిబంధనలను అన్నిటినీ కూడా అనుసరించాలి అని చెప్పి ఇక్కడ అది చాలా ముఖ్యం. లేకపోతే తీసుకున్నందువల్ల ఉపయోగం కూడా లేదు అని చెప్తున్నారు. అనుసరించకపోతే మళ్ళీ తిరిగి అలా కాకుండా ఈ నియమాలన్నీ అనుసరించకపోతే మళ్ళీ వాళ్ళు పతితులు అయిపోతారు అంటున్నారు అన్నమాట. కాబట్టి వీళ్ళంతా కూడా మరి భగవంతుల్లో మనం ఒక అంశని ఆ అంశ అలా భగవదంశగా మనం భగవంతుని సేవించటం మన యొక్క డ్యూటీ, కర్తవ్యం, బాధ్యత అనుకుని ఆ విషయాన్ని గుర్తుంచుకుని మనం ఎంతో జాగరూకతతో ప్రవర్తించాలి. సో మనకి ఇది ముఖ్యం. అంటే దీక్ష తీసుకోవడంతో అంతా అయిపోయింది అనుకోకూడదు. తరువాత పాటించడమే ముఖ్యం. దీక్ష అనేది ఓకే, నువ్వు ఈ పద్ధతిలో నడవగలవు, ఏదో ఈ మార్గంలో ఉన్నావు కాబట్టి ఇక నువ్వు నడవగలవు అనే నమ్మకం వచ్చిన తర్వాత నీకు ఆ దీక్ష అనేది ఇచ్చినప్పుడు అది తీసుకుని నువ్వు ఆ మార్గంలో నడవకపోతే మరి ఏమవుతుంది? అది కరెక్ట్ కాదు, పతితులే అవుతారు. అది మరి చాలా మంది ఆ రకంగా అవుతున్నారని కూడా నామనిష్దాస్ ప్రభుజీ కూడా అంటున్నారు. సో ఇది ఇక్కడ చెప్తున్నారు. అది చాలా ముఖ్యం, జాగరూకతతో ఉండాలి అలా దీక్ష తీసుకున్నప్పుడు అంటున్నారు. భగవంతుని మనం ఈ రకంగా భక్తిభావంతో లేనప్పుడు మరి అది తీసుకున్నా తీసుకోకపోయినా అసలు భక్తిభావం లేకపోతే పతితులే. కేవలం ఈ మంత్రదీక్ష తీసుకున్నంత మాత్రాన మనం ఏదో ఉన్నతమైన బ్రాహ్మణ స్థాయికి వెళ్ళిపోతాం అనుకుంటే కుదరదు. మరి మనం ధర్మాలన్నీ నిర్వహించాలి, నియమ నిబంధనలన్నీ పాటించాలి. తప్పకుండా ఉంటేనే మనకు ఆ అర్హత, ఆ బ్రాహ్మణత్వం గాని ఆ భక్తి మార్గంలో ఉండే అర్హత గాని ఉంటుంది అని చెప్తున్నారు. ఇక్కడ బ్రాహ్మణత్వం అంటే అదేదో ఒక కులంగా, ఒక స్టేటస్ గా మనం చూడకూడదు. ఆ సత్వగుణానికి అర్హత అనే విషయాన్ని అంటే ఆ సత్వగుణంలో ఉండాలి, ఆ భక్తి మార్గంలో ఉండాలి, ఆ నియమ నిబంధనలు పాటించాలి అని చెప్తున్నారు. అవన్నీ ప్రతిసారి రిపీట్ చేయడం కష్టం కాబట్టి బ్రాహ్మణత్వము అని ఒక పేరు పెట్టడం జరిగింది. ఒక వ్యక్తి సక్రమంగా ఇలా భక్తి మార్గంలో ఉన్నట్లయితే
ఇక పతనం చెందే ప్రశ్నే లేదు అని చెప్పేసి రూపగోస్వామి అంటున్నారు. ఇలా కరెక్ట్ గా ఉంటే గనక మరి ఒకవేళ పరిస్థితులు ఏదైనా ఒత్తిడి చేసి ఏ కారణం చేతైనా పతనం అయ్యాడే అనుకోండి, అప్పుడు మళ్ళీ తిరిగి పవిత్రంగా అవ్వాలి అంటే ఇక ఈ ప్రాయశ్చిత్తం ఇట్లు ఏదో కర్మకాండలు ఉంటాయి కదా ప్రాయశ్చిత్తం చేసుకోవడానికి, వాటితో సంబంధం లేదు. ఎవరైనా ఒకవేళ ఇలా భక్తి మార్గాన్ని ఉల్లంఘించారు అంటే అతను ప్రాయశ్చిత్తం చేసుకోక్కర్లేదు. కానీ ఏం చేయాలి, తిరిగి పవిత్రీకరించబడాలి అంటే కేవలం ఈ భక్తి మార్గాన్ని పాటించండి. ఈ ఈ మెథడ్ మీరు ఇప్పుడు చెప్పినటువంటి భక్తి సూత్రాలు పాటించండి. మీరే ఇది చేస్తే మన పాపాలు పోతాయి అది అంటూ ఏవో వ్రతాలు ఇటువంటివన్నీ చేయవలసిన అవసరం కూడా లేదు అని చెప్తున్నారు. ఇలా భక్తి మార్గంలోకి మళ్ళీ తిరిగి నువ్వు ప్రవేశించావు అంటే ఆటోమేటిక్గా నువ్వు మళ్ళీ తిరిగి వైష్ణవుడు అవుతావు, ఒకవేళ ఏ కారణం చేతైనా దారి తప్పితే గనక అని చెప్తున్నారు. వైష్ణవ భక్తిలో ఉన్న చమత్కారం ఏంటి అంటే ఇదే. ఎప్పుడైనా భక్తి మార్గంలోకి ఎంటర్ అయ్యావు అంటే నువ్వు మళ్ళీ సిన్సియర్గా నువ్వు మళ్ళీ వైష్ణవుడు అవ్వగలుగుతావు అని చెప్తున్నారు. ఇవి కొన్ని ముఖ్య విషయాలన్నమాట రూపగోస్వామి వాళ్ళు చెప్పింది. ఏంటి అంటే ఈ ఎవరికైనా అర్హత ఉన్నది ఈ మార్గంలోకి రావడానికి. ఈ మార్గంలోకి వచ్చి ఆ తర్వాత ఒక గురువు గారిని చూసుకుని మంత్రదీక్ష తీసుకుని తర్వాత మళ్ళీ నువ్వు ఈ మార్గాన్ని ఫాలో అవ్వకపోతే పతితులే అవుతారు. కానీ ఒకవేళ నువ్వు అలా అయినా మళ్ళీ నువ్వు తెలుసుకుని ఈ మార్గంలోకి వస్తే నువ్వు వైష్ణవుడు అయ్యే అవకాశం ఉన్నది. ఈ భక్తిలో ఉన్న మార్గంలో ఉన్న గొప్పతనం అదే అని చెప్తున్నారు. ఇలా ఈ ఆధ్యాత్మిక స్థితి అందుకోవడానికి ప్రత్యేకంగా 3 సాధనాలు ఉన్నాయి అంటున్నారు. ఏమిటి? కర్మ మార్గం, జ్ఞాన మార్గం, భక్తి మార్గం. భగవద్గీతలో చూసాం మనం 3 మార్గాలు. కర్మ మార్గం ఏమిటో చూసాము. అంటే మన డ్యూటీస్ మనం చేస్తూ ప్రతిఫలాసక్తి లేకుండా మనం ఉన్నప్పుడు మనకి ఇక ఏది బంధాలు ఏర్పడవు అన్నది చూసాం. ఈ భక్తి మార్గంలో కర్మజ్ఞానాల వాసనే ఉండదని ఇంతకు ముందే మనం చూసాం. భక్తి మార్గంలో ఇక తార్కిక జ్ఞానం కానీ కర్మకాండలకు కానీ ఎటువంటి ప్రసక్తి ఉండరాదు అని అంటున్నారు. అంటే ఏది చేసినా భగవంతుడి కోసం అన్న భక్తి భావంతోనే చేయడం. ఇక ఇదేదో మన పని అది అంటే ఏమాత్రం ప్రతిఫలం అని ఇక ఆలోచన లేకుండా ఇది ఏదొచ్చినా భగవత్ ప్రసాదం. ఈ అంశాన్ని బలపరుస్తూ ఒక శ్లోకం భాగవతంలో కూడా ఉన్నది. అది రూపగోస్వామి మనకు ఉదాహరణగా చెప్పారు ఈ అంశాన్ని బలపరచడానికి. ఏమిటి అంటే శ్రీకృష్ణుడు ఉద్ధవుడితో అంటారు. 11th క్యాంటో అనుకున్నాం. 11th క్యాంటో అంతా కూడా ఉద్ధవుడికి శ్రీకృష్ణుడు బోధించిన బోధ, అర్జునుడికి భగవద్గీతలో శ్రీకృష్ణుడు బోధించిన విషయాలు ఉంటాయన్నమాట. ఇంకా అలా వివరాలు మళ్ళీ వివరంగా చెప్పడంతో మనకు అది చదివినప్పుడు ఇంకా క్లారిటీ వస్తుంది. ఇలా శ్రీకృష్ణుడు ఉద్ధవుడితో ఏమన్నారు అంటే ఇలా భక్తి మార్గంలో ఉన్నప్పటికీ నీకు తార్కిక అంటే జ్ఞాన మార్గం గాని కర్మ మార్గం గాని ఇదేది వాటిల్లో ఉన్న విషయాలు కూడా నీకు అక్కర్లేదు అసలు భక్తి మార్గంలో ఉంటే అనే విషయాన్ని బలపరచడానికి ఈ ఎగ్జాంపుల్ రూపగోస్వామి చెప్పారు. ఏది? శ్రీకృష్ణుడు ఉద్ధవుడితో అన్న మాటలు ఏమన్నారు? అర్హతకు అనర్హతకు మధ్య గల భేదాన్ని ఇలా వివరించవచ్చు అని శ్రీకృష్ణుడు ఉద్ధవుడితో అనడం జరిగింది. ఏమిటి అంటే అర్హతకు అనర్హతకు ఉన్న భేదం, భక్తిలో నిమగ్నులైన వాళ్ళు తిరిగి కామ్యకర్మలతో కూడిన కర్మ మార్గాన్ని గాని జ్ఞాన మార్గాన్ని గాని ఆశ్రయించరు అని ఆయన చెప్తున్నారు. సో ఈ భక్తి భావంలో మునిగిపోయిన వాళ్ళు ఇక జ్ఞాన మార్గాన్ని ఆశ్రయించరు, కర్మ మార్గాన్ని ఆశ్రయించరు. స్థిరంగా ఈ విధంగా భక్తిలో ఉన్న గురువులను, శాస్త్రాలు చెప్పిన విధులను వాళ్ళు అనుసరిస్తారు. అదే అన్నిటికంటే ఉత్తమమైన అర్హత అని చెప్పి శ్రీకృష్ణుడు ఉద్ధవుడితో చెప్పడం జరిగింది. అంటే జ్ఞాన మార్గం కన్నా మరి కర్మ మార్గం కన్నా భక్తిభావంలో ఉంటూ గురువులు, వేదాలు, ఈ ప్రామాణిక శాస్త్రాలు చెప్పిన విషయాలను ఫాలో అవుతూ ఉంటారు. అదే అన్నిటికంటే అతి ఉత్తమమైనటువంటి అర్హత అని అక్కడ శ్రీకృష్ణుడు చెప్పడం జరిగింది. ఇంకొక శ్లోకం కూడా భాగవతంలో మొదటి స్కందంలో ఇదే విషయాన్ని చెప్తుంది. 5వ అధ్యాయంలో నారదముని వ్యాసదేవులకు చెప్తారనమాట. ఏమని? ఒక వ్యక్తి గనక తన వర్ణధర్మాన్ని నిర్వర్తించకపోయినా సరే
భగవంతుడి శ్రీహరి పాదకమలాలను గనక శరణు వేడాడు అంటే ఇంక అతనికి ఎటువంటి దోషము కూడా సంక్రమించదు. కాబట్టి ఒకవేళ నీ వర్ణాశ్రమ ధర్మాన్ని నువ్వు నిర్వర్తించకపోయినా సరే నువ్వు భగవంతుని శరణు వేడావు అంటే ఇంక అతనికి ఏ దోషము ఉండదు. సో అయితే ఏది చేయకుండా భగవంతుని శరణు వేడేసి మన పాపాలన్నీ పోగొట్టుకోవచ్చు అనుకుంటున్నామంటే, ఇక్కడ శరణు వేడటం అంటే ఊరికినే భగవాన్ నేను శరణు వేడుతున్నానని మాట అనుకుని మనల్ని మనం వంచుకోవడం కాదు. నిజంగా ఏది వచ్చినా భగవత్ ప్రసాదమేనని మనం తొణకకుండా బెణకకుండా ఎటువంటి పరిస్థితిలో అయినా అలాంటి నిశ్చలమైనటువంటి నమ్మకంతో భక్తితో మనం ఉన్నప్పుడు ఏది జరిగినా భగవత్ ప్రసాదం అనుకోగల నిశ్చలత భక్తి మనలో ఉన్నప్పుడు అది నిజంగా శరణు వేడటం. భగవంతుడి ప్రసాదం అని మనం అన్నిటినీ అనుకోగలిగిన. సో అలా శరణు వేడిన వాళ్ళు వాళ్ళ వర్ణాశ్రమ ధర్మాలు నిర్వర్తించకపోయినా వాళ్ళకి ఏ దోషం ఉండదు. అన్ని పరిస్థితుల్లోనూ అన్ని పరిస్థితుల్లోనూ వాళ్ళు భద్రంగానే ఉంటారు. అంటే వాళ్ళు ఎప్పుడూ ఈ భావంలో భక్తిలో ఉంటారు కాబట్టి. ఒకవేళ ఏ చెడు సాంగత్యం వల్ల అతను ఈ భక్తి మార్గం నుంచి పతనం అయ్యాడనుకోండి, లేకపోతే ఏదైనా అకాల మృత్యు ఏదైనా వచ్చిందనుకోండి, ఈ సాధన కంప్లీట్ చేయలేకపోయాడనుకోండి ఈ రీజన్స్తో, అయినప్పటికీ కూడా అతనికి ఏ హాని కలగదు అంటున్నారు. ఎందుకు అంటే ఒకవేళ ఈ వర్ణాశ్రమ ధర్మాలు అంటే అతని యొక్క అప్పటి వరకు అతనుకున్న భక్తి భావంతో అతనికి ఏ హాని కలగదు. ఒకవేళ వర్ణాశ్రమ ధర్మాలు పాటిస్తున్నప్పటికీ ఒకవేళ నిజమైన భక్తి కనుక లేకపోతే మానవ జన్మ లక్ష్యాన్ని పొందలేరు. కాబట్టి వర్ణాశ్రమ ధర్మం కంటే కూడా భక్తిలో ఉండడం ఎక్కువ ఇంపార్టెంట్ అని ఇక్కడ మనకి చెప్తున్నారనమాట. నువ్వు కరెక్ట్గా అన్ని వర్ణాశ్రమ ధర్మాలు చేసినా నీకు భక్తి లేనప్పుడు ఇంకా అన్ని ఉపయోగం లేని విషయాలే, అన్ని వృధా అని చెప్పి నారద మహర్షి 5వ అధ్యాయం మొదటి స్కందంలో చెప్తారు. ఎవరికి మన వ్యాసదేవులతో చెప్తూ ఉంటారు. సో నువ్వు అన్ని డ్యూటీస్ నువ్వు కరెక్ట్గా చేయనా, నువ్వు భక్తి లేకపోతే అంతా వృధానే అంటారు. ఆ భక్తిలో ఉంటూ నువ్వు ఒకటి అరా కొంచెం ఏదైనా తప్పు మార్గంలో ఉన్నా మళ్ళీ భక్తిలోకి వస్తే నీకు ఎటువంటి హాని ఉండదు అని కూడా చెప్తున్నారు. సో ఇది ఇక్కడ దీని సారాంశం అన్నమాట. కాబట్టి ఏదో ఇంద్రియ సంతృప్తి కోసం ఆరాట పడుతూ ఈ భవబంధాల నుంచి విముక్తి కలిగించాలన్న ఆరాటం మనకి, ఈ విముక్తి అనేది కూడా ఉండదు. ఈ ఇంద్రియ లోలులై మనం జీవించే బద్ధ జీవులకు మరి ఫలితం ఏమిటి అంటే జనన మరణ చక్రంలోనే మరి ఉంటాము అని చెప్పి చెప్తున్నారు. సో ఈ భక్తి మార్గంలో ఉన్న వాళ్ళకి ఒకవేళ మధ్యలో ఏదైనా అయినా మళ్ళీ తిరిగి ఆ మార్గంలోకి వెళ్తే వాళ్ళకి ఏ హాని ఉండదు అని ఈ భక్తి మార్గాన్ని గురించి చెప్తున్నారు భాగవతంలో. అలాగే ఋషభదేవుడు తన కుమారులకు కూడా ఋషభదేవుడు కూడా ఆయన గొప్ప భక్తుడు. 5వ స్కందంలో చూస్తాము ఈ ఋషభదేవుడు విషయం. 5వ స్కందం 5వ అధ్యాయంలో ఏమని స్పష్టం చేస్తారు అంటే, ఈ కామి కర్మలు చేసే వాళ్ళంతా పునర్జన్మలు పొందుతారు. మరి కర్మల్లో ఉన్నప్పుడు చాలా మంది ఫలితాల కోసమే కర్మలు చేస్తూ ఉంటారు. కాబట్టి ఆ భవబంధాలు ఏర్పడతాయి, మళ్ళీ జన్మ తీసుకుంటూ ఉంటారు. కానీ భగవంతుడితో ప్రేమానుబంధాన్ని ఏర్పరచుకున్న వాళ్ళు మాత్రం ఈ ప్రకృతి యొక్క కఠోర శాసనాలు అంటే ఈ రూల్స్, ఏది ఈ భావబంధాలు ఏర్పడడం, మనం ప్రతిఫలం కోసం చేసినప్పుడు బంధాలు వస్తాయి, అదొక రూల్ కదా, భౌతిక ప్రకృతి శాసనం. మరి లాస్ ఉంటాయి. మనం ఈ సొసైటీలో సంఘంలో ఉండడానికి మరి కొన్ని రూల్స్ పెట్టారు కదా, ఎవరిని ఏది అన్యాయం చేయకూడదు, ఎవరి దగ్గర దొంగతనం చేయకూడదు, ట్రాఫిక్ రూల్స్ పాటించాలి, అవి ఉల్లంఘించామంటే మరి ఏదో ఒక శిక్ష వేస్తూ ఉంటారు మనకి. అలాగే ఈ సంఘానికే మనం రూల్స్ పెట్టుకున్నప్పుడు ప్రపంచానికి, ఈ సృష్టికి మరి ఎన్ని రూల్స్ పెట్టాలి భగవంతుడు. అందుకని ఈ ప్రపంచం రూల్ ఏమిటి, ప్రకృతి యొక్క రూల్ అంటే మన ప్రతిఫలాసక్తి లేనప్పుడు మనం ఈ భౌతిక ప్రకృతి నుంచి బయటపడే మార్గం ఉన్నది. ప్రతిఫలాసక్తితో చేసినప్పుడు మళ్ళీ జన్మ తీసుకుంటాం. సరే, దానిని కూడా పుణ్యకార్యం చేస్తే ఒక ఫలితం, పుణ్యం కోసం చేస్తే పాప పనులు చేసినప్పుడు ఒక ఫలితం, మామూలు ఫలితాలు వచ్చినప్పుడు మళ్ళీ జన్మనెత్తడం ఆ భవబంధాలతో ఇలా ఉన్నాయని చూసాం. సో
ఎవరైతే ఈ భగవంతుడితో ఈ భక్తి భావాన్ని ఈ అనుబంధాన్ని పెంచుకుంటారో వాళ్ళు ఈ శాసనాలన్నిటి నుంచి భౌతిక ప్రకృతి రూల్స్ అన్నిటి నుంచి బయటపడతారు అని చెప్తారు. ఋషభదేవుడు తన కుమారులకి చెప్తాడనమాట. ఆ విషయాన్ని ఇక్కడ మళ్ళీ మనకి చెప్తున్నారు ఒక ఉదాహరణగా. కాబట్టి వర్ణాశ్రమ ధర్మాలు పాటించే ఎవరైనా సరే భగవంతుడితో ప్రేమానుబంధం గనక వాళ్ళు పెట్టుకోలేకపోతే ఇంకా వాళ్ళు కేవలం వాళ్ళ మానవ జన్మంతా కూడా నిరర్థకం అని మనం తెలుసుకోవాలి అంటున్నారు. సో ఎటువంటి డ్యూటీ అయినా ఎంత గొప్పగా చేసినా భగవద్భక్తి లేనప్పుడు అంతా వ్యర్థమే. ఇది భాగవతంలో మనకి చెప్పడం జరిగింది. ఏది నారదులు వారు వ్యాసులతో చెప్పారు, వృషభదేవుడు తన కుమారులకు కూడా ఈ విషయాన్ని చెప్పాడు. ఇంకా 11వ అధ్యాయంలో భగవంతుడు ఉద్ధవుడితో చెప్పారు. ఏమని? ఇలాంటి వాళ్ళందరూ అక్కడ నారదులు, తర్వాత ఋషభదేవుడు, తర్వాత స్వయంగా శ్రీకృష్ణుడు ఉద్ధవుడితో కూడా చెప్పారు. ఏమని? ఎవరైనా సరే నాకు పూర్తిగా నన్ను శరణు వేడిన వాళ్ళు నా ఉపదేశాలను పాటిస్తూ అన్ని ధర్మాలు వదులుతారో, అంటే అన్ని ధర్మాలు అంటే ఏ ధర్మం లేకుండా ధర్మం లేని వాళ్ళని కాదు, అంటే భగవంతుణ్ణి శరణు వేడటమే ప్రాథమిక ధర్మం. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అన్నారు కదా. సో అలా నువ్వు అన్ని పక్కన పెట్టు అంటే అన్ని ధర్మాలు వదిలేసి చెడు మార్గంలోకి వెళ్ళమని కాదు. వీటన్నిటినీ మించిన ధర్మం ఏమిటి అంటే భగవంతుణ్ణి శరణు వేడటమే అల్టిమేట్ ధర్మం. అదే అంతిమ ధర్మం. ఏమిటి అంటే మనం వెళ్ళవలసిన స్థితి ఏమిటంటే ఆ శరణాగత స్థితి. దాంతోనే భగవద్గీతను భగవంతుడు ముగించడం జరిగింది. ఈ విషయమే మళ్ళీ ఉద్ధవుడికి భాగవతంలో 11వ స్కందంలో చెప్పారనమాట. ఎవరైనా నాకు పూర్తి శరణాగతిని చేసుకున్న ఉపదేశాలు పాటిస్తూ ఈ సర్వధర్మాలు అన్నీ పక్కన పెట్టిన వాడు నా శరణులోనే ఉన్నవాడు సత్తముడు అంటే ఉత్తముడు. భగవంతుడు మరి ఈ వాక్యాల వల్ల లోకంలో ఏది మంచి పనులు ఎన్నో ఉన్నాయి, మంచిదే చెయ్యవచ్చు, చెయ్యాలి కూడా. మరి మనం మానవులం చేసి భగవద్భక్తి లేనప్పుడు ఏదైనా సరే అంతగా ఉపయోగం లేదు. ఎందుకంటే పుణ్యం వస్తే స్వర్గం వెళ్తాం, ఏదో ఆ స్వర్గంలో మన పుణ్యం ఉన్నంత వరకు ఉంటాం, మళ్ళీ వస్తాం. భగవద్భక్తి ఉంటే దాని యొక్క పర్యవసానమే వేరు. సో మళ్ళీ ఇక్కడ ఆ పర్యవసానాలు వేరు అనే రీజన్ కోసం భక్తి పెంచుకోవడం కాదు, విషయం చెప్తున్నారు. భక్తి యొక్క ఘనత ఏమిటో చెప్తున్నారు, భక్తి యొక్క విశిష్టత ఏమిటో చెప్తున్నారు. కానీ ఇవన్నీ వస్తాయని మీరు భక్తి పెంచుకోండి అనడంలా. భక్తి ఏమిటి, భక్తి యొక్క తత్వం ఏమిటో చెప్తున్నారు. భక్తి కోసమే భక్తిని పెంపొందించుకోవాలి, కానీ వేరే వాటి కోసం కాదు. ఆ భక్తిలో ఉన్న ఆనందం మనం తెలుసుకోవటానికి ఆ భక్తి భావాన్ని, ప్రేమ భావం. భక్తి అంటే ఏమిటి? నిస్వార్థమైన ప్రేమ, ప్యూరిటీ. ఆ ప్యూరిటీ ఉన్నప్పుడే భగవంతుడి యొక్క ఆ ప్యూర్ తత్వం తెలుస్తుంది. ఆయనకి నాకు ఎవ్వరి పట్ల పక్షపాతం లేదని చెప్తారు, కానీ నా భక్తులు నన్ను తెలుసుకోగలుగుతారు. వాళ్ళల్లో నేనున్నాను, నేను వాళ్ళల్లో ఉన్నాను. నాకెవరు ప్రియులు గాని శత్రువులు గాని నాకెవ్వరూ లేరు, అందరూ సమానమే. కానీ ఎవరైతే నా యొక్క తత్వాన్ని తెలుసుకుంటారో వాళ్ళు డైరెక్ట్గా నాతో, అది యోగా, ఆ కాంటాక్ట్ అంటే ఆ భగవంతుడి యొక్క పవిత్రతను వాళ్ళు తెచ్చుకోగలిగారు కాబట్టి వాళ్ళకి వెంటనే భగవతత్వం అర్థమైంది. అది అక్కడ పాయింట్ అనమాట. అందరిలో భగవంతుడు ఉన్నారు నిజమే, కానీ ఆ పవిత్రత అనేది ఎలా ఉంటుందో అందరికీ తెలియదు. తెలిసిన వాళ్ళు ఆటోమేటిక్గా వాళ్ళ భగవంతుడితో కనెక్షన్లోకి వెళ్ళారు అంటే ఆ భగవత్ పవిత్రతను, ఆ శుద్ధత్వాన్ని వాళ్ళు తెచ్చుకుని ఆ భగవత్ తత్వం ఇది అని వాళ్ళు తెలుసుకోగలిగారు కాబట్టి వాళ్ళకి ఆ కనెక్షన్ ఏర్పడుతుంది. మరి నీరు ఒకే రకమైన వస్తువులు ఎలా కలిసిపోతాయో భగవతత్వం ఉన్నప్పుడు భగవంతుడితో మనకు ఆ కనెక్షన్ ఏర్పడుతుంది. అలాగే మరి నీళ్లు తర్వాత నూనె కలిపితే కలుస్తాయా? అది నీరు అయితే మరి కలుస్తుంది. ఒకే తత్వం ఉండాలి, తెలుసుకోవాలి అంటే, కలవాలి అంటే, ఆ కనెక్షన్ రావాలి అంటే. సో భగవతత్వాన్ని తెచ్చుకున్నప్పుడు ఆ కనెక్షన్ భగవంతుడితో ఏర్పడుతుంది. సో ఇక భాగవతం ఇటువంటి ప్రామాణిక గ్రంథాలన్నీ కూడా వాటి వల్ల మరి మనకి ఈ భక్తిభావం పెరిగి ఈ భక్తిలో ఉన్నటువంటి వ్యక్తి పైన వ్యక్తి దాన ధర్మాదులు అంటే మంచి పనులు చేసే వాళ్ళందరికంటే కూడా
భక్తిలో ఉన్న వాళ్ళు ఎక్కువ ఉత్తములు అనేది మనకు అర్థమవుతుంది అంటున్నారు భాగవతం ఇవన్నీ, ఈ ఉదాహరణలన్నీ చూస్తే. సో అలాగని అయితే మంచి పనులు చేయక్కర్లేదా అంటే, భక్తిలో ఉన్నవాడు ఆటోమేటిక్గానే మంచి పని చేస్తాడు. కానీ నువ్వు మంచి పనులు చేస్తూ నీకు భక్తి భావం లేకుండా, నీకు అహంకారం కానీ, భగవద్భక్తి కానీ, ఆ ఉత్తమ గుణం కానీ, సత్వగుణం కానీ లేనప్పుడు నీకు మంచి పనులు చేయడం వల్ల పుణ్యం రావచ్చు, కానీ నీకు భగవతత్వం అర్థం కాదు, ఆ భక్తి భావం నీకు లేదు కాబట్టి. అది ఇక్కడ పాయింట్. ఇదే విషయం భాగవతంలో ఇంకొక శ్లోకం కూడా చెప్తోంది. ఏది? కరభాజన ముని నిమి మహారాజుతో ఆ ముని ఇలా అంటున్నారనమాట, మహారాజా, ఎన్నో వర్ణాలు, ఆశ్రమాలు, ధర్మాలు ఇవన్నీ వీటన్నిటికీ ఆ ఉన్న ఈ ఈ ధర్మాలన్నిటినీ పక్కన పెట్టి ఎవరైతే భగవంతుడి పాదాల దగ్గర పూర్తిగా శరణాగతం అవుతారో అలాంటి వ్యక్తి ఎవరికి కూడా రుణగ్రస్తుడు కాడు అంటున్నారనమాట. ఋషులకు, పితృదేవతలకు, జీవకోటి అంతటికి, తన కుటుంబానికి కానీ, సంఘానికి కానీ తన రుణం తీర్చుకోవడానికి పాటించవలసిన విధులేవి కూడా అతను పాటించక్కర్లేదు. అంటే మనం చూడండి, పితృదేవతలకు అవి ఇవి పెట్టాలి, పెడితే వాళ్ళ రుణం తీర్చుకున్నాం అంటూ ఉంటారు కదా, తీర్చుకోవాలంటే. కానీ ఇటువంటి భక్తుడు అది ఏది కూడా చేయక్కర్లేదు, చెయ్యకుండానే వాళ్ళకి అన్ని సాధ్యపడుతుంది అనమాట వాళ్ళు భక్తిలో ఉన్నప్పుడు. అందుకని పాపకర్మల నుంచి విముక్తి చెందడానికి మనం చేయవలసిన యజ్ఞాలు అవి ఉంటాయి కదా కొన్ని. ఈ యజ్ఞం చేస్తే పాపాలు పోతాయి అని ఏయో వేదాల్లో ఉంటాయి. అటువంటివేవి కూడా చేయక్కర్లేదు. ఎందుకు? ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు ఆటోమేటిక్గా అన్నిటి నుంచి విడుదలవుతారు అని చెప్తున్నారు. ఈ పంచవిధ యజ్ఞాలు కానీ ఏవి చేయక్కర్లేదు, భక్తిలో ఉంటే చాలు, వాళ్ళు అన్ని బాధ్యతల నుంచి వాళ్ళు విముక్తులు అవ్వగలరు అంటున్నారు. అంటే మరి దీని అర్థం ఏంటి అంటే, మనం ఈ భూమి మీదకి వచ్చిన తర్వాత ఎంతో మందికి ఎన్నో విధంగా రుణగ్రస్తులం అవుతూ ఉంటాం. మరి ఈ మహర్షులు రచించిన ఈ గ్రంథాలు ఉన్నాయి ప్రామాణికమైనవి, అవి చదివి లాభం పొందుతున్నాం కాబట్టి వాళ్లకు రుణగ్రస్తులం అవుతాము. ఉదాహరణకి మరి వ్యాస భగవానుడు ఎన్నో గ్రంథాలు మనకు ఉపయోగపడేవి రాశారు, మరి వేదాలు ఇచ్చారు. మరి ఆయన అవతరించక ముందే వైదిక సారస్వతం మౌఖిక రూపంలో ఉన్నాయి. వైదిక సారస్వతం అంతా కూడా శ్రవణ రూపంలో ఉన్నాయి. ఏది? వ్యాస మహర్షికి ముందు ఇవన్నీ ఉన్నాయి, భగవంతుడు ముందుగానే బ్రహ్మదేవుడికి అన్ని చెప్పారు కదా, కానీ అవి శ్రవణ రూపంలో ఉన్నాయి, ఇలా మనం చదివే రూపంలో లేవు అని చెప్తూ, ఈ శిష్యులందరూ పఠనం చదివి కాకుండా శ్రవణంతోనే వీళ్ళు వేద మంత్రాలు నేర్చుకుంటూ ఉండేవారు అనమాట వ్యాసదేవులకు పూర్వం. తర్వాత వ్యాస భగవానుడు అవతరించి వీళ్ళందరికీ ఇక ముందు ముందు జ్ఞాపక శక్తి ప్రజలకు తగ్గిపోతుంది, వీళ్ళు మరి ఆచార్యులు బోధించినవన్నీ వాళ్ళు గుర్తుంచుకోలేరు అనే విషయం ఆయనకు తట్టి, ఆయన ఈ లిఖిత రూపంలో ఇవన్నీ కూడా నేను రాయడం మంచిది అని చెప్పి ఆయన ఇవన్నీ లిఖించడం చేశారనమాట. సో ఈ పురాణాలు, బ్రహ్మసూత్రాలు అంటే వేదాంతం అంటాం కదా, వేదాంతం అంటే బ్రహ్మసూత్రాలు, ఈ భారతం, భాగవతం ఇవన్నీ కూడా ఆయన మనకి అందించారు. ఇంకా ఇటువంటి ఋషులు మన శంకరాచార్యుల వారు, గౌతముని, నారదముని ఎంతో మంది ఉన్నారు. వాళ్ళంతా ఉపదేశించిన జ్ఞానం వల్ల మనం లాభం పొందుతున్నాం కాబట్టి వాళ్ళందరికీ కూడా మనం రుణపడి ఉన్నట్లే అంటున్నారు అనమాట. అలాగే ఒక కుటుంబంలో జన్మించాము, మరి తల్లిదండ్రులకు, కుటుంబంలో మనం పొందే లాభాలకు, మరి పితృదేవతలకు రుణపడి ఉన్నాము. అలాగే ఆ పితృ రుణం తీర్చుకోవడానికి మరి వాళ్ళు పోయిన తర్వాత ఈ పిండ ప్రదానాలు ఇవన్నీ చేస్తూ ఉంటాం. ఇలాగే సమస్త మానవ కోటి బంధుమిత్రులకు, మరి ప్రేమతో మనకి సహాయం చేసే ఆప్తులకు, కుక్కలు మొదలైన జంతువులకు కూడా మనం రుణపడి ఉంటాం. ఎందుకంటే అవి మనకి చేసే సర్వీస్ ఉంటాయి. మనకి ఆవులు ఉండొచ్చు, ఇవన్నీ మరి వాటి పాలు అవి మనం వాడుకుంటున్నందుకు వాటికి రుణపడి ఉండొచ్చు. ఒక కుక్క ఉన్నది మనకంటే ఆ కుక్క మనకి చేసే సేవకు రుణపడి ఉండొచ్చు. ఇలా మనం ఈ అవతరించామంటే ఎన్నో రకాలుగా రుణపడి ఎంతో మందికి ఉంటాము అని చెప్తూ, వారి రుణం తీర్చుకోవడం మన బాధ్యత కదా. కానీ భక్తి మార్గంలో గనక మనం ఉన్నామంటే ఈ బాధ్యతలన్నీ కూడా పోతాయి. భగవంతుడిని శరణు వేయడామంటే ఇక మనం దేనికి రుణగ్రస్తులం కాదు అంటున్నారనమాట. ఎవరి రుణాన్ని తీర్చుకోవాల్సిన బాధ్యత లేదు. అంటే వాళ్ళందరినీ వదిలేసామా అంటే లేదు. ఆ ఆటోమేటిక్గా వాళ్ళు కావలసినవి జరుగుతాయి అంటూ ఈ రుణం అనేది ఉండదు అని చెప్తున్నారనమాట. ఇంకా ఏం చెప్పారు భగవద్గీతలో అంటే,
18.66లో అంటే సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. సర్వధర్మాన్ పరిత్యజ్య, అన్ని ధర్మాలు పక్కన పెట్టు, వదులు, మామేకం శరణం వ్రజ అంటే అన్ని మెథడ్స్ నువ్వు ఫాలో, ఏ మెథడ్ అక్కర్లా, నన్ను శరణు వేడు చాలు. అహం త్వాం, నేను నిన్ను సర్వపాపేభ్యో, అన్ని పాపాల నుంచి మోక్షయిష్యామి, విడుదల చేస్తాను, మా శుచః, భయపడకు అంటున్నారనమాట. కాబట్టి నువ్వు ఏది ఫాలో అక్కర్లా, ఒక్క విషయాన్ని ఫాలో అవ్వు. ఏమిటి? నన్ను శరణు వేడు చాలు, నిన్ను అన్ని పాపాల నుంచి నేను విముక్తుని చేస్తాను అని చెప్పి అంటూ ఆయన సంపూర్ణంగా శరణు వేడితే ఇక ఏది కూడా మనం చెయ్య, ఏ విషయం గురించి కూడా మనం ఆందోళన కానీ, భయపడవలసింది కానీ, చేయవలసిన బాధ్యతలు కానీ అన్నింటినీ భగవంతుడే చూసుకుంటారు. ఆయన చెప్పి మళ్ళీ ఆయన మనల్ని హెచ్చరించారు, సంశయించకు, ఇతర బాధ్యతలన్నీ వదిలిపెట్టడం వల్ల ఏదైనా దోషం కలుగుతుందేమో అని సందేహించకు, సర్వ విధాలైన రక్షణని నేను నీకు కలిగిస్తాను. అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. ఇది భగవద్గీతలో భగవంతుడు మనకి చేసిన వాగ్దానం అంటున్నారనమాట. అగస్త్య సంహితలో కూడా ఈ విషయంలో ఇంకొంచెం సాక్ష్యం ఉంది ఈ విషయం గురించి. అంటే జీవన్ముక్తుడైన వ్యక్తి శృతి స్మృతి లేకుండా విధి నిషేధాలు ఎలా బాధింపవో, అలాగే రామచంద్రుడి సేవలో నిమగ్నమైన వ్యక్తిని ఈ తాంత్రిక శాస్త్రాలు, ఇవన్నీ, ఈ విధి నిషేధాలు ఎంత మాత్రం బాధించవు. సో ఈ శృతి స్మృతిలో ఉన్నటువంటి రూల్స్ అన్ని జీవన్ముక్తుణ్ణి ఏమి బాధించలేవు. ఈ శృతులు అంటే శాస్త్రాలు కొన్ని విషయాలు చెప్పాయి కదా, ఇలా ఉంటే మంచిది, ఇలా చేయాలి, రుణం తీర్చుకోవడానికి ఈ పితృరుణం, ఈ పని చేయాలి, ఇవన్నీ ఫాలో అవ్వకపోయినా ఈ విధులన్నీ జీవన్ముక్తులు ఇవేవి ఫాలో అవ్వకర్లా. ముక్తి స్టేటస్ వచ్చినప్పుడు ఇక వాళ్ళు వీటన్నిటికీ అతీతులు. అదే విధంగా మరి భగవంతుడి భక్తిలో నిమగ్నమైన వాళ్ళు కూడా వీటికి అతీతులు అని చెప్పి అగస్త్య సంహితలో రాశారు. సో భగవంతుడికి భక్తులైన వాళ్ళు ఆటోమేటిక్గా జీవన్ముక్తులు అవుతారు. అందుకే వాళ్ళు ఈ వైదిక శాస్త్రాలు, కర్మకాండలు, శాస్త్రాల్లో చెప్పిన విధులు, ధర్మాలు ఇవేవి కూడా ఫాలో అవ్వక్కర్లేదు అంటున్నారు. భాగవతంలో కూడా ఇంకొక శ్లోకం ఇలాగే చెప్తుంది. కరభాజముని నిమి చక్రవర్తితో చెప్తాడు, ఏమనంటే, రాజా, ఇక వేరే అది కావాలి ఇది కావాలని కోరికలతో ఆ దేవతను ఈ దేవతను ప్రార్థించడం మాని భగవంతుడి యొక్క నిజమైన భక్తిని పెంచుకున్న వ్యక్తి భగవంతుడికి ఎంతో ప్రీతిపాత్రుడు అవుతాడు. అంటే దేవతల ప్రార్థనలన్నీ కోరికలతో కూడినవి కాబట్టి భగవంతుడిని ప్రార్థించడం అంటే కోరిక లేకుండా భక్తి భావంతో, ప్రేమతో ఉండగలుగుతాం. సో అలాంటి వ్యక్తి ఆయనకి ప్రీతిపాత్రుడు అవుతారు. అందుకే ప్రమాదవశాత్తు ఒకవేళ ఏదైనా తప్పు కర్మ చేసినా కూడా అతడు హృదయంలోనే అతను అధివసించి ఉన్నాడు. అంటే దయతో భక్తుడు చేసే తప్పులను భగవంతుడు ఇటువంటి భక్తుడు ఒకవేళ ఏదైనా ప్రమాదవశాత్తు ఏదైనా చేసినా భగవంతుడు లోపలే ఉన్నారు కాబట్టి దయతో వాళ్ళు చేసే తప్పుల్ని ఆయన లోపల నుంచే సరిదిద్దుతూ ఉంటారు అని మనం భగవద్గీతలో కూడా చూస్తాం. ఏది? ఆయన వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపేన భాస్వత అంటారు కదా. సో వాళ్ళకి ఆ జ్ఞానాన్ని ఆయనే వచ్చేటట్లుగా ఆ భక్తి భావం ఉంటే చేస్తారు. భక్తుల విషయంలో మరి ఆయనకు ఆ శ్రద్ధ, ఏ పరిస్థితుల్లోనూ వాళ్ళు పతితులు అవ్వకుండా చూసేటటువంటి బాధ్యత కూడా భగవంతుడే చూస్తారు. సర్వదా మరి భగవంతుడు వాళ్ళను కాపాడుతూనే ఉంటారు ఈ రకంగా అని చెప్పి ఎన్నో ఉదాహరణలతో ఎంతో మంది చెప్పిన విషయాలు భాగవతంలో, మరి ఇతర గ్రంథాల్లో, స్కంద పురాణంలో మరి చెప్పిన విషయాలని చెప్తూ ఈ భక్తి అనేది ఉన్నప్పుడు మనం ఏ విధంగా వాళ్ళు అన్నిటి నుంచి కూడా విడుదలవుతారు అన్నది ఆ భక్తిలోని పవిత్రత, భక్తి మార్గంలో ఉన్న పవిత్రత గురించి ఈ 5వ అధ్యాయం చెప్పింది. ఇది వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ఇంతటితో మనం 5వ అధ్యాయాన్ని